Hello everyone, আসসালামু আলাইকুম। তো আজকে আরেকটা নতুন ভিডিও নিয়া আপনাদের মাঝে চলে আইছি, কারণ আজকের ভিডিওটি অনেক ইন্টারেস্টিং অইবো। কারণ সামনে গেলে বুঝতা পারবা যে কিতার লাগি ইন্টারেস্টিং, কারণ অল্প মেঘর কারণে রাস্তাত যে এত পানি, আমি বিশ্বাসও করতাম পারিয়ার না। আর ইখানো তো আমরা জাস্ট খালি চণ্ডীপুলটা পার অইছি, দেন দেখতা পাররা এয়ারপোর্ট রোডর কান্দাত আওয়ার, ইটা দেখতা পাররা আপনারা কিলা পরিমাণে গাড়ি ওইখানে খাড়া অইছে আর কি, যে মানুষ যাইতো পারের না লোড গাড়ি লইয়া, কারণ ইখানো আপনার কোমরিমা পানি অইগেছে হালকা মেঘে। কিতা যে কইতাম, যে দেখতা পাররা সবাই ছাত্তি লইয়া উবাই থাকছে, আমরাও উবানি, কিতা করমু আর, আমরা লেট করি বার অইগেছি। আর এয়ারপোর্টো যে বুঝরা তো আর বেশি সময় নাই ফ্লাইটর, দেন দেখতা পাররা সবাই অনো উবা। আর তারপরেও দেখউক্কা কিলা আর্মির গাড়িও সব আইছে ইনো, বলতে সবাই যার আর কি, যার যার কাজে। দেখতা পাররা কিলা অবস্থা রাস্তার মাঝে পানি, আমরা এই জাহিদের মাঝে ছাত্তি এটা লইয়া যার ও ভাই, বাট আমি মেঘ খাইরাম আর তার ভিডিও করিয়ার, কর যে খালি ভিডিও কর, ভিডিও কর, বাট বুঝের না যে আমার অসুবিধা। তারপরে আমরা সরাসরি এয়ারপোর্ট রোড আর আরবার অনো আইলাম, আইয়া দেন দেখতা পাররা আটিয়া পার অইলাম। বর্তমানে বুঝতা পাররা যে ইনো পানি কত পানি আছে, পুরা নোয়া গাড়ি রাস্তা যা চাক্কা আছে সব হামাই গেছে। এর মাঝে ভিডিও একটা করছি না, কারণ এর মাঝে পিছে দিয়া আমারে মারি দিছে তোমার কিতা এরা ঠেলা, হাইএক্সে মারিছে ঠেলা, তাও আরো মাথা নষ্ট। এমনি পানিয়ে বাঁচরাম না, আর বাদে হে আইয়া আমারে ঠেলা, কিতা যে কইতাম। দেন দেখতা পাররা আটরাম আমরা, রাস্তা একবারে পানি, পুরা একবারে অবস্থা খারাপ পানি, কি অবস্থা লাগের ইনো কক্সবাজার আইছি আমরা, অবস্থা খারাপ, খালি ঢেউ আর লাগের আইয়া শরীলো। তো দেখতা পাররা হে যার, সরি, জাহিদ ভাই যার, আর কর যে খালি ভিডিও করতাম, তো আমিও ভিডিও করলাম। আর সবাই তো ইনো উবাই উবাই ভিডিও করের, যার যেলা ভালা লাগের। তারপরে আমরা ইখান থাকি বার অইয়া সরাসরি এয়ারপোর্ট রোডো চলে আইছি। দেখতা পাররা এয়ারপোর্ট রোডে দি যাই আমার চার বাগান দেখতে অবস্থা খারাপ, মাথা নষ্ট। জানে কর খালি লামিয়া ওখানো পিক তুলতাম, বাট তুলতাম পারিয়ার না, গাড়ি চালু, কারণ সময়ও নাই ভাই। তার লাগি আর কি মনরে বুঝ দিয়া কয়েকটা ভিডিও ফুটেজ নিয়া নিলাম। তো দেখউক্কা কিছু ভিউ এইখানটার। তারপরে চার বাগান দেখতে দেখতে সরাসরি চলে আইলাম, দেখতা পাররা এয়ারপোর্ট, এয়ারপোর্ট ঢুকরাম আমরা। তো আমরার আগে আরো আছইন, তো কেউ আনাত যাইরা, কেউ দেওয়াত যাইরা আর কি। আমরা যাইরাম দেওয়াত, কষ্ট লাগের, দেওয়াত যাইরাম। তো আর কিতা করমু, যাওয়া লাগবো, রুজি করা লাগবো। মনরে কুনু সুরত বুঝখান্তা দিলাইলাম। তো দেখতা পাররা আমরা আস্তে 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 যাইরাম এয়ারপোর্টর ভিতরে। এখন দেখি কিতা অয় সামনেদি। দেন তারপরে সরাসরি আমরা আইলাম ও জোর কান্দাত, কাউন্টারর কান্দাত। ওখানো দেখরা সবউ আছইন, যে যার মতো ভিডিও করের, আমিও ভিডিও একটা লই লিলাম, কই আপনারার মাঝে শেয়ার করমু নে। এর মাঝে জাহিদে দেখি হবাই হবাই কার মুখে চার, আল্লায়ও জানো। তো দেখতা পাররা ভিডিওটা। তো অউ আছিল আজকের ভিডিও, জানি না কিলা অইছে, যতটা পারি মজা দেওয়ার চেষ্টা করছি সিলেটি ভাষায় মাতিয়া। তো ভালা লাগলে like, comment, share, subscribe করতে ভুলবা না, ফলো করতে ভুলবা না। ভালা থাকইন, দেখা অইছে।